มาหาหมอ ผมบอกว่าผมสิบ่รักษา โอ้ย บ่รักษาจั่งใดหั้นนะ ผมบอกให้หมอ ทีแรกผมสิบ่หาหมอเนี่ย โอ้นะ มันบ่อยู่กับตา มันสมควรแล้ว โอ้ย ผมก็เลยคิดว่า ถ้าเฮารักษา เฮามีชีวิตอยู่ต่อไป เฮาสิอยากเฮ็ดหยังมันก็สิได้เฮ็ดให้วัดหรือว่าให้ศาสนา เอาก็แม่นซั่นตั๋ว พระพุทธเจ้าเพิ่นตรัสไว้แหม ผมก็เลยตัดสินใจให้ลูกเขา ครับ สาธุ บุญหลายขนาดเด้อ แต่ว่าบ่ลืมภาวนาตั๋ว เขาไป อันนี้มันก็ไปเจ็บ พวกเขาไปก็อธิษฐานภาวนาเด้อ โอ้ ไป 3 โมงกว่าๆ ครับ ออกมาบ่ายโมงครึ่ง อันรู้สึกเจ็บอยู่บ่ ช่วงผ่าตัด บ่ บ่เนาะ แต่ว่ารู้สึกตัวอยู่บ่ รู้สึก เออ ดีหลาย ภาวนาบ่แล้ว ภาวนา เออ คันภาวนาอยู่นี่ บ่เป็นหยังจักอัน ปู่ นี่แหละหลัก พุทธเจ้าเพิ่นตรัสไว้ที่เฮาภาวนานะ เวลาจำเป็นมาเฮาสิได้ใช้ ตัวเองเจ้าของเกิดมาเป็นคน ได้ก็เกิดเป็นคนชาติมันคงชั่วก็ได้ ดีก็ได้ บาปก็ได้ บุญก็ได้ อ้าว บ่เป็นหยังอันนั้นเด้อปู่เด้อ อดีตผ่านไปแล้วมันจบเบิดแล้วแหละค่ะเนาะ อันนี้ได้บวชอนุเคราะห์ลูกหลาน สงเคราะห์ญาติทั้งสองฝ่ายเด้ ทั้งพ่อผู้ใหญ่สวัสดิ์แม่วันนี้ ทางทิดหลาง แล้วก็ทั้งลูกหลานหลวงปู่เอง แม่นเบิดค่ะเนาะ ฮะ เอามือลงซะหน่อย เออ เว้าธรรมดา ธรรมดาปู่เด้อ จั่งว่า โอ้ย ไป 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 ว่าซั่น ก็เลยรอเวลาจักหน่อย ว่าซั่น โทรมาหาจิมมา สิไปเยี่ยมหลวงปู่อยู่เด้อ ว่าซั่น นอน อัน นอนหลับสบายอยู่ นอนหลับอยู่ ต้องเมื่อคืนนี่แหละนอน เมื่อคืนบ่หลับ บ่ ตี 2 นอนหัวค่ำนั่นแหละ เพราะว่ายาเข้าไปแล้วมันง่วง เลยนอน เขาให้เอาเข้ามาให้ฉัน เลยฉันยา มันเลยง่วง เลยนอนหัวค่ำ ง่วง ง่วง เลยนอน 2 ทุ่ม บางทีผมก็ตื่น นอน นอนเลย ตี 2 ครับ นอนครับ ครับ บ่เป็นหยัง หลับยามใดก็มีแฮงยามหั้นเนาะปู่ เด้อ โอ้ย จั่งบุญหลายอีหลี อันจิตใจก็สำบายดีอยู่ตั๋ว ว่ามันซื่อๆ พอแล้วสิเป็น ครับ พออยู่เพิ่นจิตใจเนาะ ครับ แรกๆ พ่อทองอินทร์เพิ่นสิพามา คุ้นเคยกับปู่ดีอยู่ เพิ่นว่า เพิ่นก็ตัด ขออภัย หำสองหน่วยออกถิ่มเลยปู่ เป็นมะเร็งว่าซั่น พอตัดเอาแล้ว โอ้ย จะเป็นส่วง เพิ่นว่า แต่ก็หมอ ผมมาหาหมออยู่คลินิก เขาก็ว่ามันใหญ่แฮง เขาก็พวกเสียดไปส่วนตัว เขาไปหานะ ให้เขาผ่าออกเด้อ ถ้าแบบอยู่ดูดไปบ่ได้ มันอันตราย ครับ เพื่อสิขอ เสียดไปส่วนตัวทุกเมื่อเลย ครับ นะ บ่เป็นหยังดอก เรื่องร่างกายยกให้หมอเด้อ แล้วแต่คุณหมอโลด ครับ ส่วนจิตใจเอาธรรมะมารักษา คันจิตใจเย็นสงบ บ่ได้เดือดร้อนหยัง อันนั้นคือหลักเด้อปู่เด้อ หน้าที่ปู่แผ่เมตตาให้ลูกให้หลานอยู่ดีสำบาย ให้ลูกให้หลานอยู่ดีมีแฮง หน้าที่ปู่แผ่เมตตาอย่างเดียวเบิดโลกนี่เด้อ ครับ นั่งบ่ได้ก็นอน เออ นอนเอา อันไหนเด้อ นอนแผ่เมตตา นอนภาวนา ติงคิงก็ติงหนอ ติงหนอ พลิกหนอ พลิกคูหนอ เหยียดหนอ คันเจ็บก็เจ็บหนอ เจ็บหนอ ใจมันบ่เจ็บดอกปู่ ร่างกายก็บ่เจ็บ ความเจ็บบ่แม่นกาย บ่แม่นใจ แต่มันเกิดหม่องเดียวกัน มันก็เลยรู้สึกซื่อๆ ตัวรู้น่ะคือตัวจิต รู้เจ็บ ผู้รู้คือจิต ความเจ็บไม่ใช่จิต แยกมันจั่งซี้ เอากิเลสมันเบิดโลดปู่ เพราะเจ็บปวดนี่เป็นอารมณ์กรรมฐาน สมัยครั้งพุทธกาล ผู้ใดบรรลุย้อนความเจ็บความปวดนี่ก็หลายเติบอยู่ปู่ จั่งซี้นะ ผมโอ้ยมันผ่านยากแต่น้อเวทนา บ่แม่นจั่งซั้นเด้อ บ่แม่นข้ามยาก เพิ่นให้ฮู้ซื่อๆ ปู่ มันสิเซาบ่เซาเรื่องของมัน แต่ว่าจิตเรารู้อยู่ว่ามันเกิดดับ ปวดปุ๊บดับปั๊บ ปวดปุ๊บดับปั๊บ ปวดปุ๊บก็ดับปั๊บ เกิดดับ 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 มันธรรมดา มันเป็นอยู่จั่งซั้นปู่ จั่งซี้นะ คันมันเบิดเหตุเบิดปัจจัยมันก็เซา คันมีเหตุมันก็รู้สึกเจ็บซื่อๆ เบิ่งมันอยู่จั่งซี้ นอนภาวนาอยู่จั่งซี้ คันมันคิดก็ปั๊บมันนี่ปู่ นี่มาหาหม่องนี่ นี่หม่องใจนี่ คิดหนอ คิดหนอ เบิ่งซื่อๆ คันคิดก็คิดหนอ คิดหนอ เบิ่งซื่อๆ อารมณ์ที่เกิดร่วมกับจิตบ่แม่นจิตปู่ จั่งซี้นะ มันเป็นอารมณ์ซื่อๆ บ่แม่นจิตเด้ สมมุติว่าเนาะ มันดีใจเนาะ ก็ดีใจเนาะ ตัวดีใจบ่แม่นใจปู่ ตัวดีหั่นบ่แม่นใจ คันเสียใจ ตัวเสียก็บ่แม่นใจ เบิ่งมันอยู่จั่งซี้ ว่ามันเกิดดับ เกิดดับบ่ ก็สามารถบรรลุมรรคผลนิพพานได้ กำหนดคิดหนอเนี่ยปู่ เจ็บก็บรรลุมรรคผลนิพพานได้ มันเป็นอารมณ์ซื่อๆ ปู่ บ่แม่นกาย บ่แม่นใจ เบิ่งมันอยู่จั่งซี้คั่นเนาะ แล้วก็เบิ่งคักๆ ร่างกายเบิดโลก บ่ต่างกันหยังปู่ พระราชาก็เป็นคือเฮานี่เด้ปู่ เนาะ จั่งซี้นะ ราชินีก็เป็นคือกัน หมอก็เป็นคือเฮานี่เด้ พ่อหมอแม่หมอเป็นคือกันปู่ เพราะฉะนั้น รักษาใจเย็นๆ พอชีวิตปู่ บวชส่ำนี้บุญล้นฟ้าแล้ว หลวงตามีแต่อิ่มใจนำอย่างเดียว จั่งซี้นะ เด้อ พอเข้าใจตัวนี้ เออ นั่นแหละ มันสิเกิดดับ คิดปุ๊บก็เซา คิดอีกก็เซาอีก คิดอีกก็เซาอีก คิด เซาอีก จั่งซี้นะ สมมุติว่ามันหงุดหงิด หงุดหงิดปุ๊บก็ดับ หงุดหงิดอีกก็ดับ เกิดดับ เกิดดับ ธรรมชาติมันซื่อๆ นี่แหละปู่ คันเฮาเบิ่งมันเข้าใจแล้วนี่ เห็นว่ามันเกิดเองดับเอง เกิดเองดับเอง ใจเราเย็นซื่อๆ อยู่ปู่ เพิ่นว่าปัญญาเกิด ก็จั่งซี้แหละ พระอรหันต์เจ้าเพิ่นก็อยู่จั่งซี้แหละปู่ เจ็บหั่นเพิ่นก็เจ็บ คือเฮานี่แหละ ปวดก็คือกันนี่แหละ คิดมันก็คิดคือกัน ความคิดนั่น อารมณ์หั่น แต่ว่าเพิ่นเบิ่งซื่อๆ ก็เลยสะเวิน สะเวิน นอนสะเวินอยู่ ป่วยก็บ่เป็นหยัง เพราะร่างกายบ่แม่นใจ ใจบ่แม่นร่างกาย เบิ่งมันอยู่จั่งซี้ กิเลสมันสิเบิดไป เบิดไปปู่ คันนึกพ้ออดีต สมมุติเนาะ ถ้าสมมุตินึกพ้ออดีตคือปู่ว่า บาปก็เคยเฮ็ด สมมุติจั่งซี้นะ คิดหนอ คิดหนอ อยู่หม่องหัวใจ เอามันออกปู่ คือขี้ตีนมือนี่ ขี้บ่แม่นมือ แม่นตั๊ว มือบ่แม่นขี้เนาะ จั่งซี้นะ คันไปวุ่นวายมันเฮ็ดอีหยัง เฮาล้างออกได้อยู่ คนมีปัญญาก็เอาขี้ออก ก็คือล้างออก เอาขี้ออกเบิดแล้วมือก็สะอาด เพราะมือไม่ใช่ขี้ ขี้ไม่ใช่มือ บาปที่เคยเฮ็ดมา บาปหยังก็ซ่าง คันคิดปุ๊บ คิดหนอ ดับปุ๊บ คิดปั๊บก็ดับปุ๊บ คิดปั๊บก็ดับปุ๊บ เกิดดับ เกิดดับ มันสิเบิดไป เบิดไปปู่ วิธีเอาออก เอาออกจั่งซี้ นอนเอาออกมันอยู่จั่งซี้ เด้อ เข้าใจตั๊ว จั่งซี้นะ หลักธรรมพุทธเจ้าเพิ่นแสดงไว้เพื่อความสงบเย็นแห่งชีวิต ให้ปฏิบัติอยู่จั่งซี้ เดี๋ยวนี้ปู่ศีลสมบูรณ์ คันสิว่าคิดปุ๊บนึกมานี่ก็สมาธิเกิดปู่ คันเห็นมันเกิดดับ เกิดดับ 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 คิดแล้วก็ดับ ดับแล้วก็คิดอีก ดับอีก คิดอีก ดับอีก เกิดดับ เกิดดับ หั้นคือตัวปัญญาปู่ บ่ต้องไปวุ่นวายนำมันจั่งซี้นะปู่ เคยเบิ่งหมอลำอยู่ตั๊ว คือกันปู่ อันนั้นเขาเล่นละครทางนอก อันนี้มันเล่นละครทางในซื่อๆ เล่นจบแล้วมันก็เข้าฉากมัน มันก็เข้าไปทางในปู่ ตัวใหม่ออกมาเล่นอีก ก็เข้าไปอีก มันเล่นเองมัน แล้วก็เข้าไปเองมันปู่ ผู้เฮาเบิ่ง เบิ่งซื่อๆ อันนี้คือกันปู่ บ่ต่างอีหยังกันเด้ บางเทื่อมันเล่นบทโศกก็มีอยู่นี่ น้อยใจ เสียใจ ทุกข์ใจ เห็นบ่ บางเทื่อมันเล่นบทร่าเริงก็แช่มชื่นเบิกบานจั่งซี้นะปู่ มันก็เล่นให้เฮาเบิ่งซื่อๆ เด้ คันคนมีปัญญาเบิ่งปู่ ลดซื่อๆ อยู่จิตแหม เพราะทั้งเบิดนั่นมันเล่นซื่อๆ ผู้เบิ่งคือจิต จั่งซี้นะ อันผู้เล่นคืออารมณ์ เบิ่งมันอยู่จั่งซี้ปู่ อยู่แบบสะเวินสะเวิน แล้วแต่มึงเถอะ กูดูมึงเฉยๆ กูจะไม่เป็นทุกข์กับมึงโลดปู่เด้อ แฮ่งใจเด็ดอยู่แล้ว เข้าใจเนาะ โอ้ย อย่าแม่นบุญหลายนะ จั่งว่า โอ้ย มาเยี่ยมปู่ก่อนนะ ว่าซั่นว่า พอผู้ใหญ่สวัสดิ์เว้าไปพ่อแม่ฟัง ผมไปนำเด้อ ว่าซั่น พ่อสวัสดิ์ ไปนำกัน เป็นตัวแทนจั่งซี้นะ เพราะฉะนั้นนอนภาวนาให้สะเวิน สะเวิน รักษาจิตนี่ เฮ็ดจั่งใดร่างกายผู้ใดก็ตายคือกันเบิด จั่งซี้นะ แต่ว่ามันสำคัญว่าคันจิตนี่เอาบาปออก คือหลวงตาบอกนี่ และสังเกตมันสิหลับตอนใด มันสิสงบไปตอนใด คิดหนอ ดับบึบบ่ หรือปวดหนอแล้วดับปุ๊บบ่ หรือพองหนอ ยุบหนอ พองหนอ ดับปุ๊บบ่ คือยุบหนอแล้วดับปึ๊บ คันจื่อได้เทื่อเดียวเท่านั้นปู่ บาปเฮ็ดมาหลายภพหลายชาติก็ซ่าง เบิดปู่ บ่ลงนรกเปรตอสุรกายสัตว์เดรัจฉาน บาปตัวนั้นเบิดเลยปู่ เนี่ย ภาวนานี่เป็นแนวหั้น เพราะฉะนั้นโอกาสบ่สุขอยู่ดีสำบายก็เรื่องของร่างกายปู่เนาะ เนาะ หมอก็เป็นคือเฮานี่แม่นบ่ พ่อหมอแม่หมอก็คือเฮาอันนี้ตั๊ว ฝรั่งก็คือเฮาอันนี้ปู่ หลวงตานี่ก็จั่งมาได้นี่ มันพอมาได้นี่ โรคหลวงตาแฮ่งหลายกว่าหลวงปู่ เทิงตา โรคตา โรคหู โรคจมูกพู้นเด้ โรคตับ โรคปอด โรคไตพู้นน่ะปู่ โรคเบาหวาน โรคอิหยังต่างๆ โอ้ย จะแม่นมันหลายโรค แล้วแต่มัน จั่งซี้นะปู่เด้อ โอ้ สาธุ สาธุ เบิ่งคักๆ เด้อปู่เด้อ อย่าให้มันเป็นทุกข์นำสิ่งใดๆ ในโลก อย่าเป็นทุกข์นำร่างกาย เฮาใช้มาคุ้มแล้วปู่ รถมันเก่าซื่อๆ เนาะ อันนี้ซ่อมใช้เด้อปู่เด้อ เออ คัน สิบ่ซ่อมเนาะ เออ นั่นแหละ แต่สิผูกคอตายสิ ว้าย จังซี่นะ เด้อ บัดนี้เข้าใจเนาะ ครับ อันเฮาดูแลมันซ่อมใช้ซื่อๆ ปู่ คันซ่อมจั่งใดให้หมอซ่อม หมอซ่อมบ่ได้ก็ เฮาก็ถิ่มซั่นตั่ว เฮาก็เคยถิ่มอยู่ เสื้อเก่าเนาะ ผ้าเก่าแม่นบ่ อันใดเก่าๆ เฮาเอาถิ่มมันใช้บ่ได้นะปู่ แล้วเฮาก็ไปค่อยเอาใหม่ปู่ คันสัวว่าเฮามีบุญอยู่แล้ว มันได้ของดีๆ ต่อไปปู่ สะดวกกว่าจังซี่นะ เพราะฉะนั้นพุทธเจ้าเลยว่า วางเสียร่างกายเนี่ย เพราะมันไม่ใช่ของเรา ยืมโลกมาใช้เฉยๆ สินะปู่ นี่ยืมโลกมาใช้เด้นี่ เดี๋ยวนี้เขาทวง เฮาก็เลยค่อยคืนเอาจังซี่นะปู่ บัดสุดท้ายก็ เอ้า คืนซะจบ เฮาก็ไปเอาแนวดีๆ กว่าเก่าสินะปู่เด้อ เข้าใจเนาะ คันเข้าใจจังซี่แล้ว อันนี้สิเย็นเย็นปู่ ลูกเต้าเบิ่งแยงคักปานนี้ หายากยากปู่ เข้าใจเนาะ จังซี่นะ เพราะฉะนั้นหน้าที่อย่าลืมแผ่เมตตาอย่างเดียวเด้อ หลวงตาก็แผ่เมตตาอยู่ประจำประจำ ก็บอกญาติบอกโยมบอกครูบาอาจารย์ หลวงปู่เข้าโรงพยาบาลจังซี่นะ เฮาก็ตั้งจิตตั้งใจแผ่เมตตาจังซี่นะ เอาบุญถวายหลวงปู่เด้อ หลวงปู่ละสาธุนำโลดเด้อ จังซี่นะ นอนภาวนา อย่าลืมเด้อ รถเก่าเด้อ ซ่อมใช้ หลวงตานี่ก็ซ่อมไปใช้จักหน่อย จังซี่นะ รถช่วงรถเซาไว้ๆ ซะ บัดหน้าเพิ่นเฮ็ดอันอนุสรณ์สถานทางหน้าวัดแล้ว รถจังไปค่อยฉลองนำกันเด้อปู่เด้อ ให้ได้บุญนำหลายๆ ปู่ เฮ็ด หลวงตาตั้งใจไว้ว่า 1.5 ล้านพุ้นเด้ อย่างน้อย จังซี่นะ จังซี่ จังฉลองจังซี่นะปู่เด้อ เซาไวๆ นี่มันเซาอยู่นี่ปู่ เซาอยู่นี่ เบิดซุอย่างเซาอยู่ใจเฮานี่ คันเฮาบ่เป็นทุกข์ จบเบิดซุอันปู่ ส่วนอันนี้เบิดโลกเป็นคือกัน มันบ่เซา มันเฒ่าไปเรื่อยๆ เจ็บป่วยไปเรื่อยๆ ในที่สุดไปบ่ได้ มันก็ตายเท่าหั้นหนึ่ง แต่ว่าอันนี้หั่นเย็นสบายแล้ว บ่เป็นทุกข์นำสิ่งใดๆ ทั้งปวงแล้วก็ เพิ่นเอิ้นว่าชีวิตสุขสงบเย็นเด้อ เอา นี่หยัง ของไผนี่ ของพ่อผู้ใหญ่บ่ โอ้ ของผู้ใหญ่ พ่อผู้ใหญ่ 2,000 พุ้นปู่ เอา ถวายเองนี่ เอาสาธุนำพ่อผู้ใหญ่เด้อ สาธุ นิพพานะปัจจโยโหตุ เอา ใส่แล้วเฮาเอามาแม่ละ แล้ว ไม่อีกละ ไม่อีกสองละ อันนี้ของคณะสงฆ์และญาติโยม อันนี้เอาใจได้ปู่เด้อ สาธุ สาธุ อ้าว ปู่เด้อ โอ้ ลูกหลวงตาเด้อปู่เด้อ สาธุ สาธุ บ่ได้มาก็เอาใจมาประจำประจำปู่เด้อ จั่งซี้นะ เพราะฉะนั้นเฮ็ดคือหลวงตาเว้าเด้อ เบิ่งมันเอากิเลสออก อย่าสะออนมันอันนี้ แต่ว่าใส่มันให้มันคุ้มเด้อ คุ้มแล้วล่ะเดี๋ยวนี้เด้อ แต่ว่าบ่ ให้มันคักกว่านี้อีกเด้อ โอ้ย ไปบวชนำกันหลวงตาโลดอิ่มใจนะ แต่พุ้นจนฮอดมื้อนี้ ปู่ เอา สาธุ นิพพานะปัจจโยโหตุ เอาซั่น เอาไปทำประโยชน์ เอาไปสร้างอนุสรณ์สถานให้เด้อ บุรพาจารย์เก้ารูปพุ้นปู่ ช้างใหญ่สองตัว และอื่นๆ อยู่ เพิ่นเฮ็ดถ้ำปู่ จั่งไปเบิ่งถ้ำพิเศษเด้อ อ๋อ ใครอยู่ปู่ก็เข้าใจง่าย